안녕하세요. 수고했어요. 빵이라서 자. 비비비. 아이고. 한표 또 있어요? 다 회로 하실 거야? 형님이 이겼어. 기대가 뺐어. 어? 굿이야. 안 찍자. 오름 채세요. 쪼개. 두 마리만 해. 알겠지? 자, 좀 있어 보이게. 한 팩 하면 되는겨? 놀래미 3마리만 줄게. 오늘 자연어만 좀 잡으라. 밥 먹고. 뭐 방어머리라도. 계란님. 아 이게 오기 전에 방금 전에 뻗어버렸네. 그래도 피 빼야지. 머리. 놀래미가 이게. 이야. 어떤 거? 광어? 봐봐.
낚시 가게. 삼촌. 오호. 네. 9,000원. 머리는 이거 구워 먹어? 여기까지 빼줘야죠. 하나 두 잡기. 네 집 나눠야 되잖아. 이거 한 집, 이거 한 집. 오케이. 오! 뭐라고? 사장님, 어이. 이거는 내장 빼고 껍질 벗겨내고 나야 푸는 거 좋지. 그렇게 해서 땡큐지. 아니 그게 제가 먹어야 해서 말고 근데 내장도 먹어요? 내장 다 먹는 거. 내장 없으면 이게 동태지. 되고요? 이렇게 잘라줄게. 한 마리씩 넣어주세요. 안에 바늘 있어? 있을걸? 너무 깊이 생긴 거는 응. 이거는 삼촌이 원하는 대로 본인이 직접 잘라서 하시겠대, 뭔가를. 대구가 풍년이어서 이제 대구 빼들 많이들 나가게 생겼네. 탕 있거든요? 전파? 어. 왜 나눠 줘? 그대로 나가자. 신신한 거. 탕에 전에. 자, 요. 좀 눕혀요. 한번 가져가. 이거는 대구배가 따로 나가는 거예요. 오늘은 프로 대구 잡아서 대구 낚시로 가는 거예요. 해 떠줘? 해 떠줘? 아! 시작하면 눈써지만 웃돌이 먹어. 엄마. 떼집 놔두라 했잖아. 엄마. 대박 놨슈. 대구? 자연어 탔어? 어? 우럭은 해 뜨고? 아니 우럭은 등 갈라버려. 네, 썼어요. 우럭 한 마리 회 금방 떠줄게. 네. 싼 거지. 이거는 전. 회를 떠? 전. 전 부치려고. 대구전. 이거 얼마 받아? 삼촌 몇 킬로인지 삼촌이 알아? 3kg. 가실 거야. 아, 이거 3개 다 넣으면 되잖아. 응.
펴봐야요. 어우, 엄청 나오더라. 놀 데 없어. 다 나눠줬다니까. 넣으면 끝난다니까 그거는. 여러분들께서는 가는 그러면 자른 거 배를 갈랐어. 이거 이거 멀리 갖고 가실 거죠? 덩어리 채로 드릴게요. 근데 양 요만큼이면 되겠어? 너무 조그만 하나 더 뜨게. 매운탕 네. 10,000원이야. 이거 다 넣고 끓이시면 될 거야. 양념만 있는 거예요? 야채 같은 거 있나요? 네, 야채도 샀어요. 있어요. 살 덩어리니까 그냥 썰기만 하시. 양념도 하나 드려요. 사가지러 가셨어. 이거 오늘 안 나왔네. 이로. 머리는? 알겠습니다. 이건 썰진 않는데. 오케이, 끝. 베이스드. 나도 넣으면 돼 지금?
놔둬도 돼. 아베시유. 고기가 돼 있어.